বাঁশখালী পৌরসভার 3 নং ওয়ার্ডের নেয়াজারপাড়া এলাকায় পৈতৃক বসত ভিটা নিয়ে দুই গ্রুপের মধ্যে উত্তেজনা বিরাজ করেছে। শেষ পর্যন্ত এটি আদালত এবং থানা পর্যন্ত গড়িয়েছে। বিস্তারিত দেখুন আমাদের ভিডিওতে। হারিয়েরে জোরপূর্বক তারা ঘর ওয়াল, পাকা ওয়াল তোলের। আঁই বাধা দিয়ে দে, আরো বাধা মারতে চাই, দিতে চাই, গালাগালি গইজ্জে। এবং নিরুপায় অইয়েরে আঁই স্থানীয় মেম্বাররে হই, হনর পরে তারা মেম্বার চাই চেষ্টা গইজ্জে, ন পারে, তারা থানার মধ্যে অভিযোগ গইজ্জে। অভিযোগ গরনর পরেও আরো গালাগালি বেশি গরের। বাধা দের, পুলিশে বাধা দেওয়ার পরেও বাধা ন মানের। এরপরে এডিএম কোর্টর মধ্যে মামলা গরি, মামলা গরনের নিষেধাজ্ঞা দিয়ে, নিষেধাজ্ঞার পরেও পুলিশর লয় বাড়াবাড়ি গরি আঁরা হাজ গরি। এবং আঁরে মারিবো ধরিবো, হাড়িবো ধরিবো, আঁরে বিভিন্ন ধরনের হুমকি ধমকি দের। এই সন্ত্রাসী লোক আনিয়েরে আঁর বিরুদ্ধে বিভিন্ন হুমকি ধমকি দিয়ে। জাগা কি অনর কিনে নাকি পৈতৃক? মৌজা সম্পত্তি এবং আঁর অংশ বেশি। অংশ বেশি। অংশ বেশি। ঝড় ভিতর তো বড় ঘর বা যেন উড়ে না। বড় ঘর ঝড় পরে টল টল হদিন কুয়া ফেলে, বুঝছো নি? ওর দি দেখো না, টং কুয়া ফেলে, আঁরা মেত্তি ন পারি। আঁরা না মাতিনে মানে আসা করে, হনিকানে এবার মাতিনে মানে মজা মনে হয় করে। পুলিশ আগে 12 বার পুলিশ এনে ঘরে এনে মাঝে 11 বার। 11 বার। ঠিক আছে।